มื้อนี้ก็สิพามาเบิ่งผึ้งเนาะ เฮาเคยเห็นแต่อันผึ้งรังอยู่บนต้นไม้เนาะ แต่ว่าอันนี้เป็นผึ้งรังอยู่ในกล่องไม้บาดนี้เนาะ ก่อนสิไปก็เบิ่งธรรมชาติข้างวัดจักหน่อย ธรรมชาติข้างวัดก็มีต้นยางนั่นล่ะ ต้นยางเพิ่น โอ้ หลายต้นอยู่เนาะ สบายสบายเลย หญ้าก็บ่ค่อยมีเนาะ โอ้ ย่างสบายเลย ย่างกรีดยางสบายเลย ในช่วงนี้ก็เป็นภายในวัดนี่ ภายในวัดที่อาตมาอยู่นั่นแหละ พวกนี้เดี๋ยวก็จะเป็นพวกเต็นท์ มีเรียบร้อย มีเตียงเรียบร้อย ใช้สอยพร้อมใช้งานตลอด หันมาเบิ่งทางป่าบาดนี้ ทางป่าเฮา ทางเลยป่าไปนี่ ลงไปนี่เป็นทุ่งนาเด้ เลยทุ่งนาไปพู้นจะเป็นภูเขาเด้ อ้าว มื้อนี้จุดประสงค์มุ่งหมายก็คือ พาไปเบิ่งผึ้ง คือว่าบ่ได้มาเบิ่งเกือบเดือนแล้ว ว่าสิมีผึ้งบ่ มาบ่ เนาะ ว่าสิมีผึ้งมาอยู่บ่ ซั่นเด้ เอ้า นำไปทันที ทันใดเลย ที่นี่จะมีเตียงครบเนาะ ใส่ครบเลย เตียงออกงาน ว่าเตียงครบ วมส ก็คือวัดหมู่ 2 เนาะ ไปเบิ่ง ก็ฝนตกก็ทำให้พื้นผึ้งแห้งไป ก็มาเบิ่ง โอ้ พุ้น โอ้ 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 มาแล้วนี่เป็นรัง รังผึ้ง ผึ้งกำลังมา พากันมา เริ่มแล้ว เริ่มมาแล้วผึ้งนะ ผึ้งเริ่มมาแล้ว ผึ้งมาอยู่แล้ว ก่อนหน้านี้ เดือนก่อนยังบ่มีเลยเด้ ผึ้งนะ เริ่มสิพากันมาอยู่แล้ว ไป พากันมาอยู่แล้วผึ้งนะ นี่แหละ ทำกล่องไว้จั่งซี้แหละ มีอยู่สองกล่อง กล่องที่สองอะ บ่ทันพาไปเบิ่งอยู่ คิดว่าสิบ่ทันมีอยู่กล่องที่สองนะ เพราะว่าผึ้งน่ะ มารวมตัวกันที่นี่ กำลังก่อกลุ่มกัน แล้วก็ไปเบิ่งธรรมชาติจักหน่อย ธรรมชาติ เบิ่งธรรมชาติ เดินก็ระวังเด้ นี่เป็นครัวเก่าครัวเดิม ครัวเก่าครัวเดิม สังกะรีก็เคยมาพักอยู่นี่ แล้วก็ผู้ที่มาพักวัดเพิ่นก็มาพักอยู่นี่ อันนี้เป็นครัวเก่า มองไปพู้นข้างนอกก็จะเป็นทุ่งนาหาทุ่งนาเนาะ ทุ่งนาเขียวๆ พู้น ข้าวเพิ่นกำลังสัดกำลังงาม นี่เป็นรั้วกั้นแดนวัดเขตวัดไว้ แล้วก็ข้างๆ นี่ก็จะเป็นสวนยาง ไปพู้น เลยทุ่งนาไปแล้วก็เป็นป่ายาง กับอันตรงที่ชี้อยู่ตรงนี้เป็นป่าสงวนเบิดเด้ ป่าสงวนเบิดเทิงๆ ป่าสงวน เป็นป่า มื้อนี้พามาเบิ่งรังผึ้งเนาะ เฮาเห็นแต่อันรังผึ้งอยู่บนยอดไม้ มื้อนี้เฮาก็มาเบิ่งอยู่ในรังไม้ซั่นเด้ เอา เบิ่งแล้วก็ไป เบิ่งแล้วก็ไป ก็จะไปหาหลวงตา หลวงตาเหวียน ที่ตีกลองนั่นแหละ หลวงตาเหวียนที่ตีกลอง ตีกลองม่วน แล้วก็ ห้องน้ำเขาจะมีอยู่นี่ ก็จะมีห้องน้ำอยู่สี่ห้อง สี่ห้อง สี่ห้อง แล้วก็มีโอ่ง โอ่งนี่น่า ช่วงเพิ่นเฮ็ดแต่ช่วงโควิดมาพู้นล่ะ เพิ่นเฮ็ดอบสมุนไพร เดี๋ยวนี้ก็บ่ค่อยได้ใช้งานดอก อบสมุนไพรแต่ช่วงมีโควิดมาพู้นล่ะ นี่เป็นโอ่ง ข้างในก็สิมีที่โต๊ะนั่งเรียบร้อย แล้วก็ปูกระเบื้องอยู่ข้างในเนาะ กระเบื้องปูเรียบร้อย แล้วก็มีที่นั่งสามด้าน นี่ปี๊บนี่ใช้ต้มน้ำร้อน ไม่ใช่ ใช้ตั้งน้ำร้อนอยู่ตรงนี้เนาะ แล้วก็นี่ท่อ นี่ท่อเข้าโอ่งเนาะ ส่วนมากเป็นยามหนาวนะ ยามหนาวจั่งจัดการ นี่ การเป็นอยู่ครับ การเป็นอยู่ในบ้านนอกเฮา การเป็นอยู่ของพระบ้านนอกเฮา จั่งซี้แหละ นี่ หลวงตา นี่ไม้กวาด ไม้กวาด ไม้กวาด ทำไม้กวาดด้วย หลวงตาเหวียน มือกลอง ทะยานสู่จะ 300 แล้ว มือกลอง 300 กว่าแล้ว แมวไปไหน แมว แมวบ่อยู่บ่ แมวอันไปเลาะใน มาเบิ่งเผิ้ง มาเบิ่งเผิ้งเมื่อกี้น่ะ โอ้ ครับ เผิ้งอยู่หั่นน่ะ มันมาอยู่แล้ว โอ้ ครับ รังนั่นน่ะ เริ่มมาอยู่แล้ว เผิ้งมาอยู่แล้ว แต่ยามนี้แหละ ยามที่ออกพรรษาก็มาอยู่ กันยามเข้าพรรษาก็มาอยู่ มาอยู่ช่วงนี้แหละ ครับ แต่ก่อนน่ะบ่เห็นมันมาอยู่ก็เลย เอ้า มันเป็นศพจังหวะอีหลี ได้ไปก็เห็นเลยแหม โอ้ เดี๋ยว ต้นเดือนก่อนนั่นมาน่ะบ่เห็นเด้ มื้อนี้ย่างไปเบิ่งก่อนนะ ไปท่องเที่ยวไป ซั่นแล้ว แต่เพิ่นก็ไปเที่ยวเป็น จั่งว่าแหละ เราไปดูข้างหลังวัดหน่อย ดูข้างหลังวัดหน่อย นี่ก็เป็นข้างหลังวัด นี่ก็สวนยาง ไว้คลิปหน้าพ้อกันใหม่ ก็ช่วงออกพรรษานี่ก็หาเข้าปฏิบัติ ยังปฏิบัติธรรม ก็สิถ่ายทอดสดมาให้เบิ่ง แล้วก็ไปเที่ยววิเวก วัดร้างวัดหยังไป ก็สิมีไปอยู่ ช่วงออกพรรษาพู้นล่ะ ช่วงนี้ไปไสบ่ทันได้ ก็ได้ถ่ายทำในวัดให้เบิ่ง ก็ครั้งแรกที่ถ่ายทำพร้อมทางยูทูบของเฮา ก็ฝากด้วยก็แล้วกันเนาะ ขอเจริญพร